హాయ్ హలో నమస్తే అండి. వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు రొయ్యల కూరను అయితే చేసుకుంటున్నామండి. ఎండు రొయ్యల కూర. ఎండు రొయ్యల కూర కోసం ఎండు రొయ్యలను తీసుకొని ఇలా తల, తోక, ఇంకా కాళ్ళు ఉంటాయి కదా, వాటిని అయితే సపరేట్ చేసుకోవాలి నీట్గా. తర్వాత స్టవ్ మీద వేడి నీళ్ళు పెట్టుకోవాలండి. కొంచెం ఒక మరుగు వచ్చే వరకు మరిగించుకొని వేడి నీళ్ళు స్టవ్ని ఆఫ్ చేసుకోవాలి. తర్వాత ఇందులో మనం శుభ్రం చేసి పెట్టుకున్న రొయ్యలను వేసి ఒకసారి గరిటెతో అయినా స్పూన్తో అయినా శుభ్రంగా ఇలా కలుపుకోవాలి. ఇలా కలుపుకోవడం వల్ల రొయ్యల్లో ఉండిన డస్ట్, ఇసుక, ఇంకా పైన పొట్టు లాంటిది ఉంటుంది కదా, అదంతా కూడా పోతుంది. ఇలా వేడి నీటిలో వేసి రొయ్యల్ని శుభ్రం చేసుకోవడం వలన నీచు వాసన కూడా పోతుందండి. ఎండు రొయ్యలు ఎక్కువగా స్మెల్ వస్తాయి కదా, ఆ స్మెల్ కూడా రాదు. అలా అని వేడి నీటిలో మరీ ఎక్కువసేపు ఉంచేయకూడదండి, రొయ్య మెత్తబడిపోతుంది. మెత్తపడితే మనకు కూర వండేటప్పుడు చెదిరిపోతాయి అన్నమాట. తర్వాత స్టవ్ మీద ఒక కళాయి పెట్టుకొని 3 నుంచి 4 టేబుల్ స్పూన్ల వరకు ఆయిల్ వేసుకోవాలి. కొంచెం జీలకర్ర, అలాగే జీలకర్ర కొంచెం చిటపటలాడిన తర్వాత పచ్చిమిర్చి వేసుకున్నాను. పచ్చిమిర్చి కూడా ఆయిల్లో కొంచెం వేగించుకోవాలి. తర్వాత ఇందులో సన్నగా తరిగిన 2 మీడియం సైజు ఉల్లిపాయ ముక్కలను అయితే వేసుకోవాలి. ఇలా ఉల్లిపాయ ముక్కలు ఎక్కువగానే వేసుకోవాలి, ఎందుకంటే 2 రొయ్యల కూరకి ఉల్లిపాయ టేస్ట్ అనేది చాలా బాగుంటుంది. ఉల్లిపాయ బాగా వేగిన తర్వాత 1 స్పూన్ వరకు అల్లం వెల్లుల్లి పేస్ట్ వేసి పచ్చివాసన పోయే వరకు వేయించుకోవాలి. అలాగే ఒక 2 రెమ్మల కరివేపాకును వేసి కూడా వేయించుకున్నాను. ఈ తాలింపు అంతా కూడా బాగా వేగిన తర్వాత ఇందులో శుభ్రం చేసి పెట్టుకున్న ఎండు రొయ్యలను వేసుకున్నాను. ఈ ఎండు రొయ్యలు వేసుకున్న తర్వాత ఒకసారి బాగా కలుపుకొని ఒక 1/2 స్పూన్ వరకు పసుపు, రుచికి సరిపడినంత ఉప్పు, 2 చెంచాల కారం వేసుకోవాలి. కారం కూడా మీరు అడ్జస్ట్ చేసుకోవచ్చండి, మీకు ఎలా తింటారనుకుంటే అలా. ఈ ఉప్పు, కారం, పసుపు అన్నీ వేసిన తర్వాత ఒకసారి బాగా కలుపుకుంటూ ఒక 2-3 నిమిషాల పాటు అలా వేయించుకోవాలండి. కొంతమంది అయితే ముందుగానే ఆయిల్లో రొయ్యల్ని వేయించి తీసేస్తారు, అలా కూడా వండుకోవచ్చు. కానీ ఎండు రొయ్యల్ని అలా ఆయిల్లో వేపడం వలన ఇంకొంచెం గట్టిపడిపోతాయి అన్నమాట. మనం ఇలా వేడి నీటిలో వేసి శుభ్రం చేసుకుని ఇలా తాలింపులో వేయించుకుంటే మనకి మెత్తగా ఉంటుంది రొయ్యి, టేస్ట్ కూడా చాలా బాగుంటుంది. మూత పెట్టుకొని ఒక 2 నిమిషాల పాటు వేయించుకోవాలి. చూసారు కదా, ఇక్కడ రొయ్యలు అనేవి వేగిపోయాయండి. ఇప్పుడైతే ఇందులో టమాటాలను వేస్తున్నాను. 3 మీడియం సైజ్ టమాటాలని చిన్న ముక్కలుగా కట్ చేసి వేసుకుంటున్నాను. టమాటాలు వేసిన తర్వాత ఒకసారి బాగా కలుపుకొని టమాటా కూడా మెత్తపడే వరకు వేయించుకోవాలండి. ఈ ప్రాసెస్ అంతా కూడా మంటని లో ఫ్లేమ్లో పెట్టి చేసుకోవాలి. హై ఫ్లేమ్లో అయితే తొందరగా మాడిపోతుంది, అందుకని మంటని లో ఫ్లేమ్లో పెట్టి చేసుకోవాలండి. మూత పెట్టుకొని మధ్య మధ్యలో చెక్ చేసుకుంటూ టమాటాలు అయితే మెత్తగా అయ్యే వరకు ఇలా మగ్గించుకోవాలి. చూసారు కదా, టమాటాలు కూడా ఇక్కడ మగ్గిపోయాయి. మనకి రొయ్య కూడా మంచిగా ఉడికిపోయింది. ఎక్కువ వాటర్ వేయనవసరం లేదు, కొంచెం వాటర్తోనే మనకి కర్రీ అనేది రెడీ అయిపోతుంది. ఒక చిన్న టీ గ్లాస్ వరకు వాటర్ని వేసుకొని మంటని హై ఫ్లేమ్లో పెట్టి ఉడికించుకోవాలండి. 5 నిమిషాల తర్వాత రొయ్యల కూర అనేది రెడీ అయిపోతుంది. ఎటువంటి మసాలాలు కూడా దీనికి వేయనవసరం లేదండి, గరం మసాలా అని ఇంకేవి కూడా వేయనవసరం లేదు. జస్ట్ అల్లం వెల్లుల్లి పేస్ట్ వేసుకున్నాం కదా, దాంతోనే సరిపోతుంది. చూసారు కదా, కూర అనేది రెడీ అయిపోయింది. ఇక్కడ ఈరోజు నాకైతే కొత్తిమీర అందుబాటులో లేదండి, వేయడం లేదు. మీ దగ్గర ఉంటే వేసుకోవచ్చు. ఎండు రొయ్యల కూరకి కొత్తిమీర ఫ్లేవర్ అనేది చాలా బాగుంటుంది. మీరు కూడా ఒకసారి ట్రై చేసి ఎలా వచ్చిందో కామెంట్ చేయండి. అలాగే మన ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. బాయ్ బాయ్, టేక్ కేర్.